హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అను ఫుడ్. ఈరోజు టుడే స్పెషల్ ఏంటో తెలుసండి. మసాలా దోశకి కర్రీ ఎలా ప్రిపేర్ చేయాలో, టైప్స్ టైప్స్ దోశలు ఎలా వేయాలో నేను చూపిస్తానండి. ఫస్ట్ మనం ఉడికించిన బంగాళదుంప తీసుకొని ఇలాగా స్మాష్ చేసుకోవాలండి చిన్న చిన్నగా. చూడండి, ఈ విధంగా చిన్న చిన్నగా చేసుకోవాలండి. చూడండి ఎలా తయారైంది. ఇలా తయారైన తర్వాత కర్రీ ఎలా ప్రిపేర్ చేయాలో చూపిస్తానండి. ఒక బాండి పెట్టుకుని అందులో ఒక స్పూన్ ఆయిల్ వేసుకోండి. దోశలో మసాలా కర్రీ అండి, బాగుంటుంది. ఒకసారి ట్రై చేయండి, సూపర్ టేస్టీగా ఉంటుందండి. ఫస్ట్ కొంచెం జీలకర్ర, కొంచెం ఆవాలు ఒక టీ స్పూన్ వేసుకోండి. రెండు కలిపి ఒక టీ స్పూన్ వేసుకోండి. అవి కొంచెం చిటపటమన్న తర్వాత మీరు నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. ఇప్పుడు ఇందులో కొంచెం మినపప్పు వేసుకుందామండి. కొంచెం మినపప్పు, కొంచెం శనగపప్పు వేసుకుందామండి. ఇవి కొంచెం గోల్డ్ కలర్లో చేంజ్ అయ్యే వరకు వేపితేనే టేస్ట్ బాగుంటుందండి. ఇలా వేయించండి. ఇప్పుడు ఎండుమిరపకాయలు, కరివేపాకు యాడ్ చేద్దామండి ఇందులోనే. మనం బయట తినే రెస్టారెంట్ టేస్ట్ వస్తుందండి. మీరు తప్పకుండా ట్రై చేయండి. ట్రై చేసి కామెంట్లో చెప్పండి నాకు ఎలా వచ్చిందో. ఇప్పుడు మిర్చి చిన్న చిన్నగా కట్ చేసుకోండి. చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని బాగా వేయించిన తర్వాత బాగా వేయించుకోవాలండి. ఇప్పుడు మనం ముందు కట్ చేసి పెట్టుకున్న చిన్న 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 చిన్నగా కట్ చేసి పెట్టుకున్న ఆనియన్స్ ముక్కలను కూడా యాడ్ చేసుకుందామండి. సన్నగా తరుక్కోండి, ఎందుకంటే మనం దోశలో పెడతాం కదా కర్రీ. ఉల్లిపాయ ముక్కలను కూడా బాగా ఫ్రై చేసుకున్న తర్వాత మనం కొంచెం ఉప్పు కూడా యాడ్ చేసుకుందామండి. కొంచెం ఉల్లిపాయ ముక్కలు తొందరగా మగ్గుతాయి. మనం కొంచెం పసుపు కూడా యాడ్ చేసుకుందాము. చూడండి, మొత్తం మిక్స్ చేసుకుని ఉల్లిపాయ ముక్కలు మగ్గనిచ్చుకుందామండి. అందరూ ఇంట్లోనే ఉండండి, ఎందుకంటే బయట పరిస్థితి బాగోలేదు కదా, కరోనా.
మనం కొంచెంసేపు మూత పెట్టుకున్న తర్వాత చూడండి ఉల్లిపాయలు వేగినాయి కదండి. మళ్ళీ ఒక 2 మినిట్స్ మూత పెడదామండి. బాగా వేపాలండి ఉల్లిపాయ ముక్కల్ని, పచ్చి పచ్చిగా ఉంటే బాగోదు. మనం ముందే ఉడకబెట్టుకున్నాం కదండి బంగాళదుంప, అది చిన్న చిన్న స్మాష్లా చేసుకున్నాం కదండి, అది ఇప్పుడు ఇందులో యాడ్ చేద్దామండి. యాడ్ చేసిన తర్వాత మొత్తం మిక్స్ చేయండి. ఒక్కసారి దోశలో ఈ కర్రీ యాడ్ చేసుకుని తినండి, చాలా టేస్టీగా ఉంటుంది. తప్పకుండా ట్రై చేయండి. ట్రై చేసి కామెంట్లో చెప్పండి నాకు మీకు టేస్ట్ నచ్చిందో లేదో. ఇది ఇప్పుడు ముద్దలా ఉంది కానీ కొంచెం మనం కాసేపు చల్లారబెట్టిన తర్వాత పొడి పొడిగా అయిపోతుందండి. మనం చల్లారిన తర్వాత దోశలో పెడతాం కదండి, అప్పుడు మనం ఒక 2 మినిట్స్ మూత పెట్టుకుందామండి. మన మసాలా దోశలో కర్రీ రెడీ అయిపోయిందండి. ఇప్పుడు దోశ ఎలా ప్రిపేర్ చేయాలో నేను చూపిస్తానండి. మీకు ఇందులో దోశ పిండితో దోశలు ఎన్ని రకాలు వేసుకోవచ్చో చూపిస్తానండి. ప్రజెంట్ ఒక 4 రకాలు చూపిస్తాను. ఫస్ట్ దోశ పెనం తీసుకుని అది హీట్ అయిన తర్వాత మనకి దోశ బ్యాటర్ ఉంటుంది కదా, చూడండి దోశ బ్యాటర్ని మరీ పల్చగా కాకుండా మరీ దళచరగా కాకుండా వేసుకోండి. చూడండి ఫస్ట్ ప్లెయిన్ దోశ వేద్దామండి. నేను దోశ బ్యాటర్ ఎలా ప్రిపేర్ చేస్తానో ఒక వీడియోలో మీకు షేర్ చేస్తానండి. చూడండి ప్లెయిన్ దోశ రెడీ అయిపోయిందండి. మనం ఒక సైడ్ కాల్చుకుంటే సరిపోతుందండి. ఇప్పుడు ఉప్పు కారం వేసుకుని కారం దోశ, ఇది కూడా టేస్టీగా ఉంటుందండి. ఇంకా సింపుల్గా కూడా అయిపోతుంది. కొంచెం ఉప్పు యాడ్ చేసుకుని కొంచెం పైన కారం కూడా జల్లుకుంటే
కారం కారంగా బాగుంటుంది కారం దోశ. లైట్గా ఆయిల్ వేయండి సరిపోతుంది. మనకి దోశకి పెద్ద ఆయిల్ ఏం అవసరం లేదు. చూసారు కదండి కారం దోశ. మనం దోశ వేసిన తర్వాత ఏదైనా చిన్న చిన్నగా అంటిపోతే నీట్గా తీసుకోండి, లేకపోతే నెక్స్ట్ దోశ బాగా రాదు. ఇప్పుడు మళ్ళీ కొంచెం పిండి వేసుకొని ప్యాన్ అంతా స్ప్రెడ్ చేయండి. ఇప్పుడు ఉల్లి దోశ ఎలా వేయాలో చూపిస్తానండి. సన్నగా తరుక్కున్న ఉల్లిపాయలు దోశ పైన వేసుకుని మనకి ఇష్టమైతే కారం ఉప్పు కూడా వేసుకోవచ్చండి, లేకపోతే ఇలానే తినొచ్చు. కొంచెం వేసిన తర్వాత కొంచెం అత్తండి, ఎందుకంటే ఉల్లిపాయలు మనం బయటికి వెళ్ళిపోకుండా దోశకు పట్టి ఉంటాయి. ఉల్లిపాయలు ఇంకా కావాలంటే వేసుకోవచ్చు, ఒక్కొక్కరు ఉల్లి దోశ ఎక్కువ ఇష్టపడతారు కదా. లైట్గా ఆయిల్ యాడ్ చేద్దామండి. ఇది సిమ్లో పెట్టుకునే కాల్చుకొని కొంచెం టైం పడుతుంది. ఆనియన్స్ కూడా కొంచెం లైట్గా మగ్గాలి కదండి, లేకపోతే పచ్చి పచ్చిగా ఉంటుంది, టేస్ట్ అంత బాగోదు. నేను చేసే రెసిపీస్ మీరు కూడా తప్పకుండా ట్రై చేయండి. మనం ఉల్లి దోశ కూడా తీసుకుందామండి. కొంచెం కాలితే ఈజీగా వచ్చేస్తుందండి. మనం ఉల్లి దోశ ఎలా చేసుకోవాలో చూద్దామండి. సూపర్ టేస్టీగా ఉంటుందండి. ఎక్కువ శాతం ఉల్లి దోశ ఇష్టపడతారు అందరూ. మీరు కూడా తప్పకుండా ట్రై చేయండి.
క్రంచీగా కావాలంటే క్రంచీగా వేసుకోవచ్చండి, మెత్తగా కావాలంటే మెత్తగా వేసుకోవచ్చు. ఎలా అయినా ఉల్లి దోశ అనేది టేస్టీగానే ఉంటుంది. చూడండి, మనకి దోశ రెడీ అయిపోయింది. ఇప్పుడు తీసుకుందామండి. ఇప్పుడు వేరే దోశ చూపిస్తానండి. ఇప్పుడు పిండి వేసుకొని ఆయిల్ స్ప్రెడ్ చేసు ఇలా పిండి స్ప్రెడ్ చేసుకుందామండి. కొంచెం ఉప్పు, కొంచెం కారం యాడ్ చేసుకుందామండి. ఇప్పుడు మసాలా దోశ ఎలా వేసుకోవాలో చూపిస్తానండి. ఉప్పు కారం యాడ్ చేసుకున్నాం కదా, మనం ఫస్ట్ ప్రిపేర్ చేసి పెట్టుకున్నాం కదా మసాలా కర్రీ దోశలోకి. ఇప్పుడు ఒక 2 స్పూన్స్ కర్రీ మధ్యలో పెట్టి దోశ కాలిన తర్వాత ఫోల్డ్ చేయాలండి, అంతే. కాంబినేషన్ సూపర్ ఉంటుంది, మీరు కూడా ట్రై చేయండి. అంతే అండి. మనం ఇలాగా దోశ తీసేటప్పుడే ఈ గరిటతో స్ప్రెడ్ చేసుకుంటే కర్రీ అనేది దోశ అంతా స్ప్రెడ్ అవుతుంది, లేకపోతే సపరేట్గా కూడా స్ప్రెడ్ చేసుకోవచ్చు. ఇప్పుడు మళ్ళీ మనం కొంచెం పిండి వేసుకుని దాన్ని స్ప్రెడ్ చేసుకుందామండి. ఇప్పుడు మీకు ఎగ్ దోశ ఎలా చేయాలో చూపిస్తానండి. మనం ఒక ఎగ్ పగలు కొట్టుకుని దోశ పైన వేసుకుందామండి. అలా డైరెక్ట్గా వేసుకోవచ్చండి, లేకపోతే వేరే బౌల్ తీసుకుని మిక్స్ చేసుకుని కూడా వేసుకోవచ్చు. ఇలా వేసుకున్నా అలా వేసుకున్న టేస్ట్ ఒకలాగే ఉంటుంది, కానీ నేను ఇలా డైరెక్ట్ వేసాను. అది స్పూన్తో దోశ అంతా స్ప్రెడ్ చేయండి ఇలాగా. ఇప్పుడు కొంచెం కారం, కొంచెం ఉప్పు యాడ్ చేద్దామండి. ఉప్పు మీకు నచ్చితే వేసుకోవచ్చు, లేకపోతే లేదు. కారం ఒకటి వేసుకున్నా కూడా టేస్ట్ బాగానే ఉంటుంది. ఇప్పుడు కొంచెం ఆయిల్ కూడా యాడ్ చేద్దామండి. ఈ దోశ రెసిపీ మీకు నచ్చిందని అనుకుంటున్నాను. తప్పకుండా ట్రై చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. Bye friends.